আমরার অঙ্গ প্রত্যঙ্গ সবগুলাই আল্লার বানাইল। তান কাজে না আমরার কাজে? মাতো না বা, আমরার কাজে। আতে আমারে সুবিধা দেয়, পাওয়ে আমারে সুবিধা দেয়, চউখে আমারে সুবিধা দেয়, নাকে আমারে সুবিধা দেয়, মুখে আমারে সুবিধা দেয়, শরীলে আমারে সুবিধা দেয়। ঠিক নি না ঠিক নায়? আল্লায় ফরমাইলা, "আলাম নাজআল লাহু আইনাইনি।" সুবহানাল্লাহ কউক্কা। কও চাই রে তুমরা, তুমরার দুইটা চউখ আমি আল্লায় দিছি না নি? আয়াতর তর্জমা কইয়ার, তুমরার দুইটা চউখ আমি আল্লায় দিছি না নি? এখন আপনারা কউক্কা, আমরার দুইও চউখ কে দিছে? আরো জোরে কও, আল্লায়। কিতা দেখবা লাগি? মাতো না। 24 ঘন্টা মোবাইল দেখবা লাগি। উঠিতে, খাইতে, ঘুমাইতে, পথো, বন্দো, পুলর মুড়িত, ব্রিজর কালপাটর যে মুড়িত বইয়া বইয়া দেখইন না? দেখো। কে দিছে? জোরে কও। অউ কামে। হ্যাঁ? তে আমি যে লাগাইয়ার, আমার মাল। মাতো না বা? এখন দেখইন জানি 10, 8, 12, 7, 9, অতা বৎসরর বয়সর হুরুতার চকুত চশমা। আছে না? কেনে? তারে কানা কে করলো? কে করছে? মোবাইলে কানা করছে। আমরা বুঝি আমরার বাচ্চা কাচ্চারে কানা করিয়ার। ইগুরে নাচ না দেখাইলে, টিকটক না দেখাইলে, ইতা যতটা দেখাইন ইগুইন সত্য না মিথ্যা? ইতা বানাইল নি সবটা? সবটা বানাইল। পয়লাউ তার ব্রেইনর ভিতরে আমি 2 নম্বরটা ঢুকাইলাম। আমার কথায় বেজার অইরা নি আপনারা? আল্লায় ফরমাইন, "আলাম নাজআল লাহু আইনাইন।" এই, তোরে দুইটা চউখ আমি দিছি না নি? অন্তনে কতজন খাড়া অইতা পারবা যে আজকে এত বরকতময় রাইত বা দিনো কিছু কোরআন শরীফ তিলাওয়াত করছে? কয়জন খাড়া অইতা পারবা? আলহামদুলিল্লাহ, তিলাওয়াত করছে। কয়জন খাড়া অইতা পারবা? তো দুইজন বা তিনজন, আর নাই। ইগুন কোন কামে দিছইন? কও না। নি মাতিতায় নায়। ইগুন দিছইন নি খালি ইংলিশ বেটিন্তর লাইট অখান দেখবার লাগি? কিতা লাগি দিছইন? কোরআন শরীফ দেখো না? কোরআন শরীফ দেখতায় না নি? কোরআন শরীফ দেখবা লাগি, দেখিয়া পড়বা লাগি। কোরআন শরীফ যে মানষে তিলাওয়াত করে, হে আল্লার লগে গফ করে। সুবহানাল্লাহ, আপনেও কউক্কা, তারা না কইলে চলে। কোরআন শরীফ যে তিলাওয়াত করে, হে সরাসরি আল্লার লগে গফ করে। কিন্তু আমরার মাঝে কোরআন শরীফর তিলাওয়াত, মাতো না। আইজ আল্লায় মাফ করতা করে, খালি টুকরি ভরি ভরি দিবা। আস্তা বছরর মাঝে আমার কালাম খান দেখছে না, আইজ এখন, "হে, হে, আমারে মাফ করি দেও।" এতদিন কি যাচ্ছে, "হে, আমি বুধবাইয়ার, রাইত ফুয়াইয়ার লেও তো আবার হকটা লইলিতে।" আসিও না, কথা চিন্তা করো। পয়লা কুনটার কথা কইছইন? কুন অঙ্গর কথা কইছইন? বড় করি কও। মানষে যা গুনা করে, শতকরা 95 ভাগ গুনা খালি চকুর কারণে করে। ঠিক কিতা বুঝি কইলায়? ঠিক কিতা বুঝি কইলায়? আমি জিকাইছি নি ঠিক নি না ঠিক নায়? যেইন জিকাইন তান নায় কইও। তানও সন্দেহ থাকে তান কথা ইখান ঠিক কি না। পয়লা কুন অঙ্গ? বড় করি কও। চউখ। শতকরা 95 ভাগ গুনা মানষে কুন অঙ্গদি করে? চউখদি। ব্যাখ্যা দেওয়ার সময় নাই, দুই একটা দেখাই। তুমার ফুয়া ইবার এইচএসসি পরীক্ষা দিতো, যায় না কলেজো, বাগে, হবায় দৌড়ে, হবায় দৌড়ে। বলে যাবার গেছে, তাই টেলিফোন করি টেকা আনিলাই, দুলাভাইর গেছ তনে আনিলাই, বড় বইনর গেছ থাকি মাইর করে টেকা লাগি, মার লগে লড়াই করে টেকা লাগি, ইতা নিয়া কিতা করে? কও না, বান্ধবী লইয়া টাউনো চক্কর দেয়। মাতো না তে, ইতা অবাস্তব ওয়াজ নি না বাস্তব? বান্ধবী লইয়া টাউনো চক্কর দেয়। কয়দিন বাদে বড় ভাইর বউরে কইলো, "তুমি আব্বারে কইও, অউ ফুড়িওগু যদি আনিয়া দেইন না, বিষ খাইয়া মরি যিমু।" নাই, বাস্তব অইলা নাই? বিষ খাইয়া মরি যিমু। পড়াও বাদ দিলো, কাম কাজও নাই, মার কথাও হুনে না, বাবার কথাও হুনে না, খালি তার হগুর চিন্তা। তার লাইফ কও, আছে না নাই? লাইফ আছে না নাই? আছে, কিন্তু ইগুর লগ লইয়া কও, কও। এক অঙ্গর কারণে সর্ব অঙ্গ নষ্ট। বুঝাইতাম পারছি নি কথা? গতিকে আল্লায় আগলাইয়া কইলা, "ই দিওটা তো আমি দিছি রে।" সুবহানাল্লাহ। আল্লায় কইন, "তোরে আমি দিছি, আমি দিছি আমার কামে ব্যবহার করতে।" আসমান ভাই সাব, থানভী সাবে লেখছইন, আল্লার এক মায়ার বন্দা সন্নি রাইত হুতিছইন, আর আল্লাহ আসমান বায় চাইরা, চাইয়া কইলা, "আল্লাহ, তুমি কত বড় ক্ষমতাশালী, অত সুন্দর করি আসমান বানাইছো, তেরা লাগাইছো, চন্দ্র লাগাইছো। আল্লাহ, তুমার অত ক্ষমতা, তে আমারে মাফ করি দেও।" গাইব থাকি আওয়াজ অইগেছে, "এই মুহূর্তে তুমার জীবনর সব গুনা আমি মাফ করিছি।" কউক্কা, মাফি পাইছে কিওর উছিলায়? হ্যাঁ, হাদিস শরীফো আছে, বুড়া অইগেছইন মা, বুড়া অইগেছইন বাপ, ফুয়ায় যদি, ফুড়িয়ে যদি মুখ বায় মনে চায় আর মনে মনে কয়, "হায় রে বাবা, মানষে গফ করছইন, তুমি যে শক্তিশালী আছলায়," ইতা মনে মনে কয়, মাইরে কয়, "হায় রে মাই, কত বারা ভাত দিলায় তুমি আর আমরারে খাওয়াইয়া, এবলা আমার মাইও দুর্বল অইগেছইন, বাবাও দুর্বল অইগেছইন, হায় রে হায়।" অতা তার মনে মনে আনে, আর মার মুখ বায় চায়, বাবার মুখ বায় চায়। আল্লার রসুলে ফরমাইন, মকবুল, যে হজ আল্লার গেছে কবুল অইগেছে, যে উমরা কবুল অইগেছে, অলা এক হজ আর এক উমরার সওয়াব আল্লায় অউ এক চাওয়ার বরকতে তুমার আমলনামাত দিবা। কুন উছিলায় এক হজ আর এক উমরা পাইলো? সাহাবিয়ে উঠিয়া কইলা, "ইয়া রাসূলুল্লাহ, ইলা যুদি হজ পায়, তে তো হজ হস্তা অইযিবো, ইগিয়ে ডেইলি 1000 বার চাইবো।" বুলে, "যেইন হজর সওয়াব দিতা, এন ভান্ডারো সওয়াবর অভাব আছে নি?" কিন্তু আমরার মাঝে ইগু আছে নি? মাতো না কেনে? হুয়াগর নজরে চাইতে মাউগর চেরা বায় চাইবো। আহ, আগে লিপস্টিক লাগাইলে কিলা লাগতো, এখন তো আগর দাঁত দিওটা ফুড়িয়া আর বেহলা অইগেছে। হবায় চায়, ইবায় চায় না। বাস্তবতা অলা নায়? এরলাগি আল্লায় কইলা, "এই তোর দিওটা চউখ আমি দিছি না।" ইনো আরক কথা আছে। আপনার বইনে জামাই উমরাত গেছইন, ভাইয়েরা উমরাত গেছইন, বেয়াই উমরাত গেছইন। আইতে সময় মদিনা শরীফ থাকি 2 রিয়াল দি একটা তকি লইছে বেয়াইর ইতা। একদিন আইছইন বিয়ার বাড়ি, কইলে, "আনতাম পারছি না রে ভাই, কুন্তা, অউ একটা তকি আপনার লাগি মদিনা শরীফ থাকি আনছি।" কউক্কা চাই, ইমানদার অইলে ই তকির কদর ইমানদারর গেছে আছে না নাই? হ্যাঁ, অগুতা আলমিরাত থউরে সুন্দর করি, ইদর দিন ফিন্দিমু। মাতইন না কেনে? ইদর দিন ফিন্দিমু। মদিনা শরীফ থাকি আমার বেয়াইয়ে আনছইন। বেয়াইয়ে আনিয়া তকি এগু দিলে, এগুর অত কদর, আলমিরাত ভরিয়া ইদর দিন ফিন্দিতায়। আর ইগুন কে দিছে? বেয়াই বড় না আল্লাহ বড়? আল্লায় কইন, আমি তোরে অগুন দিছি। দেনেওয়ালার প্রতি লক্ষ্য রাখিয়া তুমি এগুরে ব্যবহার করতে। আর এক বেটার বলদ যদি চুরে তেলতেলা না দেখতো, তে রাইত পাখা কাটাত গেলো অনে নি? মাতইন না কেনে বা? পাখা কাটাত গেছে, বাড়ির পাখা ওরা উঠোন দি এগুনতে ধরছইন। মাটিত পড়বো একটা, মাতইন না কেনে? দোষ করলো চউখে, আর বাদাম খাইলো, কও না, সারা শরীরে। ঠিক অলাখান, গুনা করবো চউখে, শাস্তি পাইবো সারা বডিয়ে। পথেদি স্কুল ছুটি অইছে, ছাত্রীন যাইরা, আর পলদি মুরুগ ধরলে যেলা বাল্লা তনে টলায় চায়, চায় না নি? আর লোভ গিলে না নি? হায় রে হায়, যুগুতা খালি ছাড়তো, এক জাপটা দিলাম মনে আর। এও খালি চার, হায় রে হায়। যদি ওগুর নম্বরটা পাইলিতাম। মাতো না কেনে? পস্তায় না? নম্বরটা পাইতাম। ওগুরে লইয়া যদি চিটাগাং একটা চক্কর দিয়া আইতাম। হায় রে হায়। পস্তায় আর চায়। ও ই পস্তানিটা তার আইলো কার উছিলায়? ইগুর ই রাইত ঘুম লাগবো নি? মাতো না, এ যুবক ভাই, মাতো না, ঘুম লাগবো নি? চউখ মুজলেও হগু আয়, চউখ মুজলেও হগু আয়। এরলাগি হেকিম অকলে লেখছইন, একজন মেয়েলোকর বায় এক পুরুষে যদি বদ নজরে 2 minute, 5 minute, 10 minute চায়, 8 ঘন্টা তার অন্তরো ইগুর ভালোবাসা থাকে। আর পুরা নজরে যদি চায়, একবারে তার মউত পর্যন্ত অন্তরো ইগুর মহব্বত থাকে। কথা বুঝাইতাম পারছি না নি? বুঝাইতাম পারছি না নি বা? একবার চাইছে মাফ। রসুলে ফরমাইছইন না নি, ইয়া আলী, পয়লা নজর যদি একবার চউখ পড়ি যায়, ফিরাইলাও, গুনা নাই। বাদরবার চাইলে গুনা। বাদরবার চাইলে কিতা? গুনা। বুঝা গেল, বাদরবার চাইছো আগর চাওয়ার টানে। তে বাদরটা অইলো টানর দ্বারা। আর টানর দ্বারা যখন চাইবায়, ই চাওয়ার টানটা গিয়া পড়বো, কও না, কুনানো? অন্তরো। আর ইগু অন্তরো পড়ার বাদে রাইত আর ঘুম নাই। তে বাস্তব কথা নায়? তে রাইত যখন ঘুম অইতো নায়, এশার নমাজো যাইতে তার মনে চাইবো? মাতো না? ফজরর নমাজো যাইতে তার মনে চাইবো? তে শবে বরাত অইয়া গেলে, মাফ, আলিম অকলে কইছইন, দিলেই ভাই, দিলাও। আল্লায় কইন, আমি ডালা পাতাইয়া লইয়া বই থাকছি, তুমি আও। ডালা পাতাইয়া লইয়া বইছি, আও। ওয়ালিসানান, পয়লা কইছইন চকুর কথা, 2 নম্বর কও। দেখাইয়ার তো বা, কও না। জিফরার কথা। জিফরাও এমন মারাত্মক এক হাতিয়ার, জবো করতে পারে, জুড়াও দিতে পারে। মাতো না কেনে বা? মোল্লা মুন্সি হকলে মিলিয়া কইলে, "অমুকর ফুড়ি অমুক, তুমার তাইন অত টেকা মোহর সাব্যস্ত করি বিয়া দিলাম, কবুল করলাম।" তো সারা জিন্দেগির লাগি গাইট বান্ধিলছে না নি? মাতো না কেনে? হুরুতা তিনগু আর বাদে পড়ছে কিলাকিলি। হইলে এক তালাক, দুই তালাক, তিন তালাক, তোর মারে দিলাম আরো 30 তালাক। আপনে আসিলেন, আমার মাদ্রাসাত ফতোয়া আইছে, আমার মাদ্রাসার মুফতি সাব অকলে ফতোয়া লেখছে, বেটার জবানবন্দি লাগে না নি? আমি ওটা পড়িলাম, আমি তো দস্তখত দিতাম। তার মারে দিছে, বেটির মারে দিছে 100 তালাক। আমি ডাকিয়া নিলাম, "ভাই আয়, তোরগুন কিমান তুই মারলে, আরক বেটার বেটির উপরে মারলে কিতা লাগি? কল্লার তলে দিলে। এই মারলে কিতা লাগি? না, মিয়া সাব, গুসা বেশি উঠে। অউ যে গছিয়া তিনগুর বাপ অইলো, কিতা দি গছিছিল? কও না। আবার বেঙ্গা লাগাইলো। তিনোখান যেমনে দিছে, শয়তান কান্দাত আইয়া কুটি মুরব্বিরে কইছে, দেখি কুটি কেউরর নাম অইলে বেজার অইন না জানিবা, আমি আমার আন্দাজে কইয়ার, ইটা নাম থাকে মানষর। কুটি মুরব্বিরে কইছে, "ওই, ইগুতা বিপদো পড়ি গেছে। দেখ, মৌলানা আব্দুল বারীরে মাতাইয়া একজন ফেসাইল মুফতি পাইনি, কুনুবায় কুনাখানা বা একজোড়া হের বার করিয়া এগুতা রাখা যায়নি।" আলিম অকলে ফতোয়া দিছইন না, এগু আর রইছে, কও না, রইছে না। থুড়া বদলিলাও, সাক্ষী এগুরে পাল্টাইলাও। ইগে কয়, "আমি দুই পর্যন্ত হুনছি, আর বাদর খান।" লইয়া গেছে বড়দেশি হুজুরর গেছে। এইন তো জবানবন্দিত পাইছইন, কখান অইছে? এখান রইছে। কত পাপ করের। তে কবিরা গুনা নায়? ই বেটি লইয়া যতদিন থাকবো, অতদিন জিনা করবো। অলা নায়? অতদিন জিনা করবো। ই পাপটা কার বরকতে করলো? বড় করি কও না। জিফরা। বাদিরে মুরব্বি হিকাইয়া দিরা, "তুই অলা অলা কইস। মিছা। 50,000 পাইতে অগুরে দাবি করছত তো, এগু টিকাইতে, অলা অলা কইস।" অউ যে মুখদি মাতিলাম, হিকাইয়া দিলাম, ছোট গুনা না বড় গুনা? সগিরা গুনা না কবিরা গুনা? লতা দি আর ইছা দি খাইতে রে ভাই এক মজা। মাতো না। এখন লতা আনছে এক আটি লইয়া, ইছা পাইতো কই? কুতুব আলী ভাইর পুকুরিত গিয়া রাইত পড়ছে ফেলাইন লইয়া। মাতো না কেনে বা? অতটা মারিয়া বউরে আনি কইলো, "রান বেটি, লতা দিয়া।" তো খেছের। কারণ লতা দি ভাতর কামড় তুলার বাদে ইনো দিলে বিডিআর খাড়া থাকইন তে সামলাইতা পারবা নি? না বর্ডার পাস অইবো? বর্ডার পাস অইবো না নি? বিডিআরে আটকাইবার ক্ষমতা খেছের। এক মজা গো বেটি, কাঁচা মরিচ ফাড়িয়া যে দিছত, মজা লাগছে। অউ যে আরক বেটার পুকুরি থাকি চুরি করি গিয়া মাছ আনলো, কারে সন্তুষ্ট করতো করি? কও, আরো জোরে কও। আল্লায় কইন, "এই জিফরা ইখান নু আমি দিছি বে।" সুবহানাল্লাহ কও না। জিফরা ইখান তুমার বউর কাবিনো পাইছো না আল্লায় দিছইন? কিতা লাগি দিছইন? কইলা, 100 বৎসরর পুরানা কাফির যুদি অয়, 100 বৎসরর জঙ্গার খাওরা পুরানা কাফির যুদি অয়, আর একিনর সাথে জিফরা লড়াইয়া পড়ে, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। রসুলে ফরমাইন, আমার কলিমার অলা পাওয়ার, 100 বৎসরর পুরানা কাফিরও যুদি হুশ বুদ্ধি থাকতে ই কলিমা একিনর সাথে পড়িলায়, 100 বৎসরর গুনা আল্লায় লগে লগে মাফ করি দিলায়। কিওর বরকতে? জিফরার বরকতে। তে বুঝা গেল, জিফরার কাম দুই নম্বরি করা নায়। মাতো না। মিছা মাতা জিফরার কাম। মুমিনর জিফরার কাম মিছা মাতা, ধান্দা মান্দা করা। হাছা মাতা, সত্য কথা মাতা, মিথ্যারে পরিহার করা, হারাম স্বাদ না লইয়া হালাল স্বাদ গ্রহণ করা। ওয়া শাফাতাইনি, তিন নম্বরে আল্লায় কইলা, তুমারে দুখান ঠুট আমি দিছি না নি? সুবহানাল্লাহ কও না বা। তুমারে দুখান ঠুট আমি দিছি না নি? ঠুটর বাংলা নাম কিতা বা? ললাট। ঠুটর বাংলা নাম কিতা? ললাট। ঠুটর কথা আল্লায় কিতা লাগি কইলা? জিভরায় কাম করতা পারইন নি ঠুট ছাড়া? মাতইন না কেনে বা? যে বেটার ঠুট কাটা ইবাদে নাই, ই বেটার মাত সাফ অয় নি? তা অইলে মাত, হাছা মাতো আর মিছা মাতো, দুইওখানো কে শরিক? জিভরার লগে? বড় করি কও। ঠুট শরিক। 2 নম্বর, আল্লাহ, কও, আল্লাহ। ইটা ঠুট লাগে নি? না, লাগে না। আল্লাহ, ঠুট লাগে নি? লাগে না। মুহাম্মাদুর রাসূলুল্লাহ। কও। হ্যাঁ? আল্লাত লাগে জিভরা আর মুহাম্মদও লাগে। আমি তুমারে ঠুট আর জিভরা দিছি না নি? আল্লার নামও লইতায়, আমার নবীর নামও। ইখানদি 2 নম্বরি, 6 নম্বরি, অউ যে নির্বাচন আর, এই, বাপরে বাপ। ই সময় কত কত গোবর দেখায়, আমার গোষ্ঠীর 200 ভোট। কইও, ইগুন নিতে অইলে টেকা 50,000 দেওয়া লাগবো। 50,000 দেওয়া লাগবো। জিভরায়ও লড়ে, ঠুটেও লড়ে। আর দাড়িও চাইর গেছা আছে, আও গেছিতেও লড়ে। সুনামগঞ্জি বেটি, মিয়া সাবে মিলাদ উঠানো অর আর মিয়া সাবে ওয়াজ করা, লম্বা দাড়ি। আর বেটিয়ে ঘরো কানতে কানতে মরি যায়। হিতা বেটিন্তে কইন, "গো বইন, তুইন কিতা ওয়াজ বুঝবাস? অত কান্দা কান্দস মিয়া সাবর ওয়াজ হুনিয়া, আমরা তো অতটা কান্দিবার কুন্তা বুঝ পাই না।" কইলে, "গো বইন, তুমরা বুঝছো না। মিয়া সাবর বায় চাইয়া আমার এক দুখ মনো অইগেছে।" সুবহানাল্লাহ কও। কিতা? আমার একটা ছাগি আছিল, অলা উচা দাড়িআলা, গাভিন। আর অউ 15 দিন আগে অগুতা 15 আর মরি গেল। আমার ছাগিয়ে যেত ঘাস খাইতো আর দাড়িয়ে লড়িতো, মিয়া সাবে যে মাতিরা আর তান দাড়িয়ে লড়ের, অউ দাড়ির লড়া দেখি আমার ছাগির কথা মনো অইগেছে। যেইন মিছা মাতইন, দাড়ি রাখিয়া, এন দাড়িয়ে আর ছাগির দাড়িয়ে, কও না, 2 নম্বরি করইন, ছাগির দাড়িয়ে আর তান দাড়িয়ে সমান। ইকসিন তো থইছইন এমনে, চুরর নাও, কও না, সাবধান। ইকসিনতে চায় মিছা মাততাম আমরা, মাতইন না কেনে? ইকসিনতে চায় আমরা ধান্দা-বান্দা করতাম। ইকসিনতে চায় ঠুট আর জিভরা হক পথে চলতো। সুবহানাল্লাহ। ইকসিনতে চায় ঠুট আর জিভরা আল্লাহ বিল্লাহ করতো। অলা নায় নি? হউ যে আগে মৌলানায় সুরার কথা কইয়া গেলা, কার মুখেদি বার অইবো? সুবহানাল্লাহ ওয়াজো তিনবার ধাক্কাইয়া বার করা, একবার যায় না। ألم نجعل له عينين ولسانا وشفتين। 3 নম্বর কথা কইলাম। বাদে আল্লায় কইলা, "وهديناه النجدين।" আল্লাহু আকবার কউক্কা। অউ তিনটা দিছি, চউখ দেখবা লাগি, জিভরা স্বাদ অনুভব করবা লাগি, জিভরা আর ঠুট দুইওটা দিছি কথা কইবার লাগি, আর ব্রেইন দিছি বুঝবা লাগি। সুবহানাল্লাহ কও না। মার গর্ভ তনে যখন সন্তান জন্ম নেয়, আগে কুন অঙ্গ বার অয়? ইটা কেউ দেখছো না তো, বেটিন্তর গেছ থাকি হুনছো নি? কুনটা বার অয়? গাই ফরইতে কুনটা বার অয় আগে? আগর ঠেং দুইওখানে আর মাথায় নানি? মাতো না। আর বেটিন্তর গর্ভ তনে বাইচ্চা অইতে সময় পয়লা বার অয় মাথা। বড় করি কও, মাথা। কেনে মাথা বার অয়? আগে বার অয় কেনে? ঠেং দিলাইলে না? যে ডাক্তারর গেছে গেলে কইবো, "ইগু উফতা, ইগু ফাড়িয়া বার করা লাগবো।" কইবো না নি? উফতা। মানষরে চিড়াইবা, এগুলোকে মাতিও না, এগু উফতান। বাটিঅকল কুন্তাইয়া, আগে যুদি কল্লা বারয়, আগে কল্লা কেনে? আল্লায় বুঝাই দিলা, অউ যে জগতো তুমার মার পেটর ভিতরে আছলায়, ইনো কুনু চিন্তা ফিকিরর দরকার আছিল না। অটো আমি লাইন করিয়া দিছি আর খাইছো। সুবহানাল্লাহ, বড় করি কও। 2 পাউন্ড, 2.5 পাউন্ড ওজন অইয়া তুমার মার এক সংকীর্ণ রাস্তা দিয়া আমি আল্লায় আমার কুদরত দি তুমারে বার করি আনছি। আগে কল্লা বার করাইয়া কইলা, যেন যাইরায়, চাইতে, মাততে, বুঝতে, খাইতে, চলতে দুই লাইন আছে, এক লাইন বালা আর এক লাইন, কও, বড় করি কও, এক লাইন বালা, এক লাইন নাজদাইন। ইনো তসনিয়া দুইটা শব্দ আনছে, দুই রাস্তা দেখাইছে। এক রাস্তা সৎ, এক রাস্তা, কও না, কইলে না আগে মাতিবা, এক রাস্তা অসৎ, এক রাস্তা ভালো, এক রাস্তা আলো, এক রাস্তা অন্ধকার। অলা নায়নি? এক রাস্তায় উন্নতি, আরক রাস্তায় অবনতি। তুমার মাথা আগে দিয়া দিয়ার, ই যে জগতো যাইরায়, ইনো চলতে অইলে অগুরে খাটাইয়া চলা লাগবো। বড় করি আল্লাহু আকবার কও। আগে অগুরে খাটাইও, বাদে আত পাও তা কামো লাগাইও। বুঝাইতাম পারছি? আগে অগুরে যুদি খাটাও, তে সৎ পথে চউখ লাগাইলে আমি যে যে পথে কইলাম, ই পথে যাইবো। হায় রে হায়, বুঝাইতাম পারছি না মনে হয়। চউখ দি আমরা যেগুইন দেখাইলাম দুষর কাম, যুদি ইগুদি সঠিক চিন্তা করি, তে দুষর কামেদি চউখ যাইবো? অউ কাম। তে কুনবায় যাইতো? বালা কামেদি যাইতো, গুণর কামেদি যাইতো। আলিমর বায় চাইতায়, মার বায় চাইতায়, বাবার বায় চাইতায়, কোরআন শরীফ বায় চাইতায়, আল্লার সৃষ্টি জগতর বায় চাইতায়, চাইয়া আল্লার কথা চিন্তা করতায়। সুবহানাল্লাহ। অগু অইলো সঠিক পথ। আর চউখ দি দেখবায়, মুখ দি খাইবায়, জিভরা দি স্বাদ লইবায়, জিভরার মুখ ঠুট দি মাতিবায়, যুদি বেলাইনে অয়, অউ ইগুত লাইন বেলাইন চিন্তা করার পথ আমি হিকাইয়া দিছি। সুবহানাল্লাহ কইলা না? তো রোডো প্রায় এখন হুনা যায়, মোটরসাইকেল অ্যাক্সিডেন্ট অইয়া ফুয়া দুগু মরি গেছে, তিনগু মরি গেছে, কইন না নি? এটা তো মানষে বকিরা পাইছে, বাপে কিমান সৌদি আরব গিয়া খালতার কাম করের। খালতার কাম চিনো নি? রাজমিস্ত্রির মুসলা মাখানি, অগুর নাম খালতা। খালতার কাম করের, আর টেকা দের, আর ফুয়ায় লইছে এখান গুতগুতি দেখা, দাঁত ছাড়িয়া চালার, পড়িয়া মরছে। ইগুদি সঠিক চিন্তা করছে না অঠিক? মরছে। মাতো না? অঠিক চিন্তা করছে, মরছে। সঠিক চিন্তা করতো, ধীরে স্থিরে চালাইতো, ডাইন বাউ, কও না, দেখতো, মরতো না। মাতইন না কেনে? দেখউক্কা, আল্লাহ তাআলায় সর্ব অঙ্গরে দলা করিয়া আনিয়া অউ অনত রাখছে। সুবহানাল্লাহ, বড় করি কও। এরলাগি যতদিন হায়াত আছে, আমরা যত কাম করমু, চউখ দি, মুখ দি, আর তো কুন্তা দি কাম করা যায় না। চউখে দেখে, অন্তরে পরিকল্পনা করে, ব্রেইনে কাজো লাগায়। অলা নায় নি বা? মুখো মজা লাগে, অন্তরে কয়, "আহ, খুব বালা।" আর ব্রেইনে কয়, "রে কাফির, আরক বেটার বিছরার আলু আনিয়া খাইরে।" মাতো না, বুঝবে যে দূর মাতিস না, শবে বরাত আর আল্লার গেছে তওবা করিলিবো। কথা বুঝাইতে পারছি না নি? এর মানা অইলো, বন্দার কুনু হক যুদি কেউরর উপরে পাওনা থাকে, শবে বরাত, শবে কদরর তওবায়ও ইগুইন মাফ। ইখানটা ছোট করি কইলাই, বড় করি কও, মাফ অইতো? মনো রাখিও, খালি যে মাফ, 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 বাঁচিয়া। বন্দার হক, হক বলতে কিতা বুঝছো? খালি টেকা পয়সা আনিয়া খাইছো, অন্যায়ভাবে যে তারে গালি দিছো, অউটা তার হক, মাফ চাইতায়। অন্যায়ভাবে কুদাম দিছো, তার হক, মাফ চাইতায়। মার বায়, বাফর বায় অন্যায়ভাবে হেফড়ি দিছো, মাফ চাইতায়। শবে বরাতো আল্লায়, আল্লার গেছে যে দুষ করছো, অখনিন তাইন মাফ করবা, ইকনিন করিয়া দিতা। আল্লায় নিজে কইছইন, বন্দার হক তাইন মাফ করতা নায়। তে বন্দার হক ডরাইতায় না নি বা? হ্যাঁ? তুমার দেড় কিয়ারি টুমা চাইরোখানার মাঝখানো পড়ি গেছে, গরিব এক বেটার 3 ডিসিমেল। তে তুমি খালি আইল আটাইরায় নিয়া। আইল আটাইরায়, এগে ডরাইয়া মাতে না। লাঠির বাড়িয়ে টিকতে পারতাম না। না জেলো নিয়া হারাইয়া থই দিবো, আমার হুরুতা খাইয়া বাঁচতে পারতাম। খালি হনো তোর। হিনো যে সময় জমা অইবো, আর তুমি যে তার আইল কাটি কাটি নিয়া আজাইরায়, তার আইল যতখান কাটিবায়, অউ কিসমত মাইজভাগর জমিন থাকিয়া সাত তবকা জমিন নিচে, অউ অতখান কিয়ামতর দিন তুমার গলাত লটকাইয়া দেওয়া অইবো। কিতা বা, একজনে বইয়া ইনতে পারবায়? হ্যাঁ, যেইন পারো এইন কাটিও। যে আমার ক্ষমতা আছে, আমি বইতাম পারমু। আর যদি বুঝো বইতাম পারতাম নায়, তে বাবারে জানি বুঝি ই পাপো। হাদাইনাহুন নাজদাইন। আল্লায় কইলা, মুখ দি মাতিবার খাইবার পথ তুমারে করিয়া দিছি, চোখ দি দেখবার ব্যবস্থা করিয়া দিছি, আর ব্রেইন দিছি, তুমি তুমার ব্রেইন খাটাইয়া কুনটা সৎ, কুনটা অসৎ, কুনটা হালাল, কুনটা হারাম, কুনটা পাক, কুনটা নাপাক, কুনটা ভালো, কুনটা মন্দ বিবেচনা করি চলিও। যদি চলতায় পারো, শবে বরাতো আত পাতাইলেও আমি মাফ করি দিমু, শবে কদরো আত পাতাইলেও মাফ করি দিমু। আর তুমি আরক বেটার কদুর জারর সারা কদু নাই, যেদিন নামাত যায় গাঙ্গর চরে একটা আনে, যেবলা নামাত যায় একটা আনে। কাঁচা মরচর গাছ একারে চুরি লিছে। কিতা অইছে? বুলে, রোজা মাস আইছে, হাগও খায়। ও কাফিরর কাফির, হাগও খায়। সারাদিন রোজা রাখিয়া আর সোয়াব আলী ভাইর কাঁচা মরিচ দি ইফতার করে। তুমার রোজা অগু নিবার লাগি আল্লাহ আল্লাহ টেকা। ও হাদাইনাহুন নাজদাইন। আল্লায় কইন বিবেক দিছি, আর তুমার বিবেকর গেছে ধরাইয়া দিছি, কুনটা বাদ, কুনটা বালা, কুনটা ন্যায়, কুনটা অন্যায়, কুনটা সৎ, কুনটা অসৎ, ইগুলা মানিয়া যদি চলি, আর এর বাদে আত পাতাই, মাফি আছে না নাই? আল্লাহ তাআলায় আমারেও মাফ করি দেউক্কা, আপনারারেও মাফ করি দেউক্কা। আর এই অঙ্গগুলারে সঠিক জাগা মতো ব্যবহার করার তৌফিক দান করুক্কা।